ศิษย์เตียนพระบ่เต้าคมขวาน หลาน 10 คนบ่เหมือนลูกเต้า รีบทำดีเต๊อะญิงจายหนุ่มเฒ่า บ่ได้เบาแฮงบ่แคล้ว บ่มีศีลธรรมตึงบ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเน่อนาย โบราณว่าไว้เยียะไฮ่นาขวาย จั้งเปลืองแฮงควาย บ่มูลมั่งเข้า บ่มูลมั่งเข้า ขอแตบไต้ไหว้สา ครูบาอาจ๋ารย์ ตี้เป๋นพระเจ้าพระสงฆ์ทุกรูป ตี้ได้เข้ามาในรายก๋านในค่ำคืนนี้ เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี FC รายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ มาปะกับรายก๋านในค่ำคืนนี้ ตะวานั้นต้องออกตั๋วก่อนว่า ก็ได้เตรียมตี้จะออกรายก๋านละในช่วงต๋อนก๋างวัน แต่พอดีว่า สามเณรได้มาบอกว่า โอ้ย ตังหลังนี่ยุงอย่ามานักแต๊ว่า อาตมาภาพก็ใจ๊หลัก ใจ๊หลักอะหยัง อริยสัจสี่ ศรัทธาญาติโยม ตุ๊กข์ สมุทัย นิโรธ แล้วก็มรรค ต๋อนเนี้ยตุ๊กข์มันเกิดเพราะว่ายุงมันนัก ก็เลยก็ต้องใจ๊อะไรตี้ทำหื้อมันเกิดตุ๊กข์นั่นแหละ ต้นสายปลายเหตุ ก็เลยไปเซาะผ่อ ว่า เอ๊ะ ทำไมยุงมันจึงเยอะจังเลยอะ ปรากฏว่าด้านหลังกุฏิเนี่ย ตี้บริเวณแท็งก์น้ำ ไอ้ตั๋วลูกลอยเปิ้นฮ้องว่าแท็งก์น้ำ ตี้เก็บน้ำเนี่ยมันเสีย ทำหื้อมันบ่ตัดน้ำ น้ำก็เลยเข้าสู่แท็งก์น้ำแล้วก็ล้นออกมา ล้นแบบไหลรินน่ะ มันบ่ได้ย้อยโจกโจกโจกนะ แล้วมันมีอุปกรณ์ทำผักสวนครัวอะหยังบดบังอยู่ ก็เลยบ่หันตังในมัน บ่าวกองเอาอุปกรณ์ตังหลายออก โอ้ แป๋ว่าน้ำมันขังอยู่ตังในหั้น สุมาเต๊อะ เกือบเปียงต๋าตี๋นละ บ่าวกองหื้อสามเณรเข้าไป ยุงบินออกมานี่เป๋นล้านตั๋วปู้นนะ เป๋นว่า อ๋อ สมุทัยมันมีนี่ ต้นสายปลายเหตุมันมีนี่ลูนี่ ก็เลย ระโชหรณัง ระชังหรติ กวาดออกมา กวาดออกมาหื้อเสี้ยง แล้วก็ซ่อมเนาะ ซ่อมแท็งก์น้ำเนี่ยหื้อมันดี ก็โดยมีคุณลุงพล ลุงพลนี่เปิ้นเป๋นช่างปั๊มปลา ช่างปั๊มปลาอะ ช่างประปา แล้วก็มาแป๋งปั๊มน้ำตวย ก็เลยขอลุงพลเนี่ยมาตึงค่ำตึงมืด ก็มาแป๋งกั๋นจ๋นแล้วเสร็จ อาตมาภาพก็ใจ๊น้ำดีล้างน้ำเน่าออกมาก่อน แล้วก็ปากั๋นไปขนเอาดินเอาทรายเนาะ ตี้อยู่ด้านนอกวัดเข้ามาปรับเปลี่ยนหื้อมันแห้ง บ่หื้อเป๋นแหล่งเพาะพันธุ์ยุง พอในต๋อนมะแลงนี่อาตมาภาพก็ลองไปเดินอยู่ ณ ตี้เกิดเหตุ แต่ว่าก็ปรากฏว่า จ๋ำนวนประชากรยุงนี่หายไป 90 เปอร์เซ็นต์ หายไป 90 เปอร์เซ็นต์ เออ ก็ถือว่า ใจ๊หลักอริยสัจนี่ แตนตี้เฮาจะมานั่งตบยุงเพี้ยพะ เอาอาดมาฉีด หรือว่าเอาอะหยังก็ตี้ตบยุงไฟฟ้ามาลับตับเต็บเนี่ย มันบ่ใจ้หาเสี้ยง อันนั้นมันแก้ปัญหาปลายเหตุ แต่ว่านี่ก็ตึงค่ำตึงมืดเนาะ ตึงค่ำตึงมืดก็เลยมาออกรายก๋านบ่ตัน จะมาออกรายก๋านตึงนั้นตึงนี้ก็กั๋วลุงหนานทันเปิ้นจะแซวนั่นนะ ก็เลยบ่ได้ออกรายก๋านเนี่ย แต่วันนี้อาตมาภาพก็ได้ปาพระปาเณรทำความสะอาด แล้วก็ทำวัตรทำวา เป๋นตี้เรียบร้อย ปอเหลือเวลาเนาะ ก็ได้มาเตรียมเนื้อเตรียมตั๋วตี้จะออกรายก๋านกั๋น เอาละ ทักทายปราศรัยกั๋นก่อน ตี้ทักทายกั๋นมานี่ก็ลุงหนานทันเปิ้นบอกว่า ยุงล้านตั๋ว ต๋ายเป๋นไข้เลือดออกแล้วกั๋น โอ้ ดีนะ ตี้ว่ามีคาถาป้องกั๋นไข้เลือดออกนะ ตั้งนะโมสามจบ แล้วก็อธิษฐานว่า พุทโธ ทรายอเบศ ธัมโม ทรายอเบศ สังโฆ ทรายอเบศ เออ แล้วก็พุกลงไปเลยเนาะ รับรองแตกหึงๆ นะ คุณลุงสุภัส สืบสิริปุญชัย กราบนมัสการครับ สาธุ เจริญปอนเนอะ วันนี้ฟังจากตี้ไหนบ่ฮู้เนาะ แล้วก็หลายๆ คนตี้ได้ทักทายกั๋นมา โยมรัตติการ ชัยเทพเนาะ แม่สุแก้ว คำอ้วน คุณโยมปรียานุช แม่พิชยา วงศ์พมิตร อาจารย์วันธนี วงศ์พมิตร ตี้ได้เข้ามาแล้ว แม่ผ่องฉวี ปาลี แม่จุน ศรีภาชา แล้วก็มีใผแถม แม่ศรีธร เปรมจิตเนาะ ตี้ได้เข้ามาแล้วก็ทักทายปราศรัยกั๋นได้เนอะ ในค่ำคืนนี้ นี่ป้อเลี้ยงนันท์ ศพสา ป้อเลี้ยงนันท์ ศพสา บอกว่า สาธุครับท่านพระครู เจริญปอน ป้อเลี้ยงนันท์ตวยเนอะ แล้วอย่าลืมแชร์รายก๋านตวยเนาะ คุณครูชิดชนก ชายน้อย อันนี้ก็เป๋นคุณครูจิตอาสาเนาะ สอนกอไก่กอกาหื้อกับสามเณรเฮา อันนี้เปิ้นฮ้องว่าจิตอาสาแต๊ๆ เนาะ อนุโมทนากับคุณครูชิดชนก ชายน้อย ตี้ได้เข้ารายก๋านมาละ โอ้ บ่ได้ทักทายปราศรัยกั๋นหลายวันละเนอะ วันนี้อู้จ๋าปราศรัยกั๋นเหียหน้อยนึ่ง อาตมาภาพได้ ดูข้อมูลตี้จะออกรายก๋าน ของต้านพระครูสังฆรักษ์กฤษนิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย พระธรรมวิทยากรประจ๋ำจังหวัดละปูน ต้านได้โพสต์เอาไว้ อาตมาภาพก็หันว่า เออ เป๋นหัวข้อตี้ดี ก็ควรตี้จะเอามาอู้จ๋ากับบรรดาศรัทธาญาติโยมกั๋น โยมปี้ต่ายดวงพร กุลแดง กราบสาธุเจ้าข้า อนุโมทนาปี้ต่ายเน่อ อันนี้อยู่ตางอีสานเนาะ สกลนคร อี้แม่นก่อ ถ้าตั๊กจังหวัดผิดก็ต้องอภัยให้เรียมตวย แล้วก็โยมสมศักดิ์ แก้วนาทิพย์ สาธุครับ เจริญปอนเน่อ โยมอรุณ การะหงษ์ สาธุ เปิ้นส่งอะหยังมาในสติกเกอร์ต้นมะป๊าวกะ แม่เกสร นามแก้ว นมัสเต สาธุ เจริญปอน แล้ว ข้อความตี้อาตมาภาพว่าเป๋นข้อความตี้ดี เปิ้นว่าอย่างใด ศรัทธาญาติโยม ต้านพระครูสังฆรักษ์กฤษนิธิทัศน์ กิตติโสภณเมธี เปิ้นได้โพสต์เอาไว้ว่า คนเฮาเนี่ย ณ ปัจจุบันนี่นะ อยากเก่งกาจให้ฉลาดคิด นี่อันดับแรกคือ ถ้าอยากเก่งกาจเนี่ยหื้อฉลาดคิด อันดับตี้สอง ถ้าอยากมีมิตรให้ดูที่ใจ อันดับตี้สาม ถ้าอยากก้าวไกลหื้อขยันทำงาน เปิ้นมีภาษาอังกฤษตวย อาตมาภาพบ่กล้าอู้ เดี๋ยวมันจะเผียดพลาดเนาะ ถ้ามันเผียดพลาดนี่มันตึงอายหื้อเปิ้นเน่อ เนี่ย อยากเก่งกาจให้ฉลาดคิด ภาษาอังกฤษมันบอกว่า conceptual skill นะ จะธรรมดานะ conceptual skill ก็คือว่ามีคอนเซ็ปต์เป็นระบบระเบียบ มีวิสัยทัศน์มองภาพรวมได้ กึ๊ดเป๋น แล้วก็วางแผนได้ แก้ปัญหาเป๋น คือคนฉลาดเนี่ย ศรัทธาญาติโยม มันก็บ่ใจ้ว่าลวกตั้งแต่ตองป้อตองแม่มาเนาะ คนจะฉลาดได้ นึ่ง ต้องเป๋นคนตี้ใจ๋รัก สอง ฝักใฝ่ แล้วก็ไม่ละความเพียร สามอย่างนี่นะ คือคนจะเก่งเนี่ย บ่ใจ้ว่าผดออกตองแม่มา สองหนึ่งสอง สองสองสี่ สองสามหก อี้มีบ่ บ่มี อาตมาภาพก็บ่หันว่าฝรั่งเกิดมาจะ A B C D ไห้เหมือนกั๋นหมดอะละอ่อนน่ะเนาะ แต่บอกว่ามันต้องมีก๋านตี้ว่าใจ๋รักตวย คนเฮาเนี่ย จะเก่งเรื่องใดใจ๋ต้องรักเรื่องนั้น ถ้าใจ๋บ่รักเรื่องนั้นเนี่ยมันตึงบ่เก่ง เฮียนไปเต๊อะ ฝึกไปเต๊อะ มันตึงบ่เก่ง ฮู้แต่บ่เก่ง เพราะว่าใจ๋มันบ่รัก คนบางทีเนี่ย เก่งวิชาการ แต่ไม่ชำนาญวิชาชีพ วิชาการนี่ปะต้องล้นฟ้า ข้ามดอยอินทนนท์ไปปู๊นก่อน ความรู้ด้านวิชาการ แต่ว่าไม่ชำนาญด้านวิชาชีพ ไปเยียะกิ๋นก็บ่จ้างลู ไปจ่ายก๊าซก็บ่เป๋นลู อย่า แม้กระทั่งว่า โอ้ จะไปซักผ้าซักครัว ก็ยังบ่จ้างเตื้อ ดังนั้นคนตี้อยากเก่งกาจอันดับแรกคือต้องใจ๋มันรัก นี่ สอง คนเฮานั้นถ้าใจ๋รักแล้ว ต้องมีความหยัง มีความขยันหมั่นเพียร มีความเอาใจ๋ใส่ จะไปละมันทันที คนเฮาเนี่ยมันจะทำอะไรให้สำเร็จในครั้งเดียวเนี่ย มันแทบจะมีโอกาสเป๋นไปบ่ได้นะ แม่นก่อ แทบจะมีโอกาสเป๋นไปบ่ได้เลย อาจจะมีเพียงแค่ 0.001% ตี้มันเป๋นไปได้ แต่ว่าตี้เหลือนี้แทบจะเป๋นไปบ่ได้ อย่างแม้กระทั่งว่าเอาง่ายๆ เอาง่ายๆ แม้กระทั่งว่าก๋านปอกหอม ปอกหอมแดงเนี่ย บางคนปอกบ่จ้าง เอาจิ๊นงวะไปเป๋นเกิ่งปู๊นเอียะ เนาะ บางคนนี่ปอกไปสักหัวสองหัว หันว่าหอมแดงตั๋วเก่าบ่งาม กำขว้างเหีย บ่กิ๋นบ่เกินหยังมานะ ฉะนั้นถ้าหากว่าเราไม่เอาใจใส่นะ ไม่ฝักใฝ่นะ แล้วก็ไม่ขยันนะ อย่างใดมันก็ตึงเก่งกาจบ่ได้ ฉะนั้นเปิ้นเลยบอกว่า คนเก่งนั้นมีมาก แต่คนตี้หายากเนี่ยก็คือ คนตี้มีความเปียร มีความพยายาม เนี่ย แล้วก็อยากมีมิตรให้ดูที่ใจ เข้าใจคนอื่นได้ สื่อสารดี มีเมตต๋า รักษาน้ำใจ แล้วก็สร้างความไว้วางใจ โดยเฉพาะว่าดูคนให้ดูหน้า ดูผ้าให้ดูเนื้อ อีกอย่าง ก๋านจะคบหื้อมันแนบสนิทชิดเชื้อ หื้อดูตี้ใจ๋ บางคนใหม่ๆ เกาะกลุ่มลุมลาเป๋น 10 ปู้น เอาเข้าเอาเข้านี่เหลือเพียงแค่สี่ห้าคน คนสองคน แม้มิตรดีมีหนึ่งถึงจะน้อย ดีกว่า 100 เพื่อนคิดริษยา เนี่ย กำนี้ใจ๊ได้เนาะ แม่น้องเรือนทองเนาะ แม้มิตรดีมีหนึ่งถึงจะน้อยนะ ดีกว่า 100 มิตรตี้มันคิดริษยา ริษยาเฮา ฉะนั้น ก๋านตี้เฮาจะคบกั๋นเนี่ย หรือว่าจะแม้กระทั่งว่าเป๋นกัลยาณมิตรกั๋นเนี่ย มันก็ต้องดูตี้จิตใจ๋ หนึ่ง มีน้ำใจ๋หรือไม่ สอง รักษาน้ำใจ๋หรือไม่ สาม ไว้วางใจ๋ได้หรือไม่ สี่ เข้าใจ๋คนอื่นหรือไม่ ถ้าหากว่าสี่อย่างนี้นะ มีนะ หนึ่ง เป๋นคนตี้มีน้ำใจ๋ โอ้ บ่จิเนาะ ตึงบ่จิบ่า บ่จิแฮง ตึงบ่จิความกึ๊ด ตึงบ่จิน้ำ บ่จิกำ คนเนี่ยปอฮ้องว่าเป๋นคนตี้มีน้ำใจ๋เนี่ย อันนี้เฮาติ๊กไว้ประก๋านนึ่งละ รอบตั๋วเฮามีก่อ คนใดมีพ่อง เฮาติ๊กไว้เลย สอง มีก๋านรักษาน้ำใจ๋เฮาหรือไม่ บ่ซะหน้าเฮาเนาะ คุณโยมอามเนาะ ฮู้จักกำว่าบ่ซะหน้าก่อ ก็คือว่าไม่ทำให้เราอับอายต่อสาธารณชน รักษาหน้าเฮาไว้ ถึงแม้เฮาจะอู้ผิดพลาดไปหน้อย มันก็บ่ได้ซะหน้าซะต๋าเฮากลางวงกลางหลวงก๋านหลาย หรือหักหน้าเฮากำหั้น เนี่ย จะสังเกตเวลาตุ๊เจ้าเปิ้นไปสวดมนต์ ถ้าหากว่าต๋นแรกเปิ้นนำข้ามนี่นะ ต๋นตี้สองบ่ใจ้ว่าปิ๊กมาตังเก่านะ เปิ้นก็สวดข้ามไปตวยต๋นแรกกั๋นนะ เปื้อฮักษาน้ำใจ๋กั๋นไว้ หลายๆ คนก่ำลังเล่าเรื่องนี้เป๋นตุ๊เป๋นตะ อันนั้นพอจดมา แต่ก็อย่า แต่ว่าอย่า มันนังหวงดิดปากสักกำนี่นะเนาะ ก็เปิ้นเล่าเนี่ย แต๊บ่แต๊มันก็เป๋นเรื่องของคนเล่า ถ้ามันบ่มีมูล เปิ้นก็บ่เล่า มันจะมีสักกี่คน เล่าแบบเนื้อๆ อย่า บ่ใค่มี ส่วนมากนี่ผสมกะทิ ผสมน้ำต๋าล ผสมมะป๊าว โอ้โห ครบเครื่อง เนี่ย 90% ครบเครื่อง มีน้อยตี้จะอู้เนื้อๆ น้ำๆ แสดงว่ามันฟั่ง แหมบึดจะมาเล่าใหม่เน่อ ถ้าต๋ำบึดมานี่เตรียมตั๋วเต๊อะ กะทิเต็มหม้อแล้ว มันอึ้งยึงอึ้งยึงเนาะ ฉะนั้น บ่ใจ้ว่าเปิ้นอู้ไปแล้ว แต๊กา บ่แต๊กา เอี่ย อันนี้มันก็ลำบากนะ มาไว้หน้าเฮา หักหน้าเฮา อันเนี้ย ถ้าคนตี้ชอบซะหน้าเฮาเนี่ย ขีดฆ่ามันไว้ก่อน ลดคะแนน แล้วเป๋นคนตี้ไว้ใจ๋ได้หรือไม่ คือร้อยทั้งร้อยเนาะ มันก็ไว้ใจ๋ใผบ่ได้ ฉะนั้นเปิ้นเลยบอกว่า ตุ๊กข์อย่าไปหนี มีอย่าไปอวด เวลาตุ๊กข์บ่ต้องไปเล่า เขาบ่ใจ้ดีกับเฮาเสี้ยง ต่อหน้าเฮาเนี่ย โอ้ แป๋งน้ำต๋าย้อยตวยเฮาปิ๊กซิกอะ ปอกองลับหลังมาปะเต้า เฮ้ย จะอู้หื้อฟัง เอ๊ะ โด ปอแกนน่ะ งั้นปากงั้นเขี้ยวเล่าเป๋นชั่วโมงป๋ายปู้น เนี่ย บ่ว่าใผก็ต๋ามอะ เปิ้นเลยบอกว่า ตุ๊กข์อย่าไปหนี มีอย่าไปอวด เพราะคนเฮาบ่ฮู้ใจ๋คน เนาะ บ่ว่าจะสนิทชิดเชื้อกั๋นอย่างใดก็จ้างเต๊อะ กอดคอกั๋นมาตั้งแต่น้อยก็จ้างเต๊อะเนาะ อะไรตี้มันเป๋นส่วนตั๋วก็เก็บส่วนตั๋วไว้บ้าง แล้วบุคคลนั้นน่ะ มีความเข้าใจ๋คนอื่นก่อ ถ้าหากว่าบุคคลรอบตั๋วเฮา นึ่ง มีน้ำใจ๋ สอง รักษาน้ำใจ๋ เนาะ สาม มีความไว้วางใจ๋ และสี่ มีความเข้าใจ๋เฮา อันเนี้ยติ๊กเข้าไว้ แล้วประก๋านตี้สาม อย่าก้าวไกล ให้ขยันทำงาน ก็ต้องมีความฝึกฝนน่ะ พุ่มพวง ดวงจันทร์มันบ่ใจ้อ่านออกเขียนได้หรู มันยังเป๋นแถวราชินีลูกทุ่ง พุ่มพวง ดวงจันทร์ ฮ้องเพลงได้เป๋นร้อยเพลง แล้วก็แม่พิสมัย ศรีเทพธำรง คุณโยมสุดารัตน์ เจือจาน ใช่ไหม พุ่มพวงอะไปอ่านประวัติก่ะ ครูเพลงต้องฮ้องหื้อฟังกั๋น นี่ โลกสุดสวยอันแสนกว้างไกล มวลพิษภัยดูมากมี อย่าง แล้วก็ใส่ทำนอง พุ่มพวงก็ฮ้องต๋ามไปสักรอบสองรอบ ปกครองเข้าใจ๋แล้วบ่ จ๋ำได้แล้วบ่ เอา ต๋อนนี้ก็เริ่มอัดแผ่นเสียงละ ฉะนั้นคนเฮาเนี่ยต้องมีก๋านฝึกฝน อย่างพระครูวิโรจน์เนี่ยก็บ่ใจ้ว่า โอ้ มาเถิงขนาดนี้แล้ว เขาบอกว่าอะไร พระครูวิโรจน์ก็ปะโต้ อู้ได้ไปเปืองเหียกู้เรื่อง กว่าจะอู้ได้ไปเปืองนี่นะ ศรัทธาญาติโยมตังหลาย โห อาตมาภาพนี่ต้องฝ่าสายฝนอันกระหน่ำ เตียวย่ำหนามอันแหลมคม เนาะ ชีวิตนี่บากบั่นเหลือเกิน กว่าจะมาเถิงจุดนี้ได้ ถามว่าเกิ่งตางหรือยัง อาตมาภาพก็บอกว่า โอ้ ถ้าเป๋นเฮียนหนังสือนะ หมอกมัธยมต้นเนี่ย เถิงแม้ว่าจะจบปริญญาเอก เดี๋ยวอาตมาภาพตึงกึ๊ดว่า ความฮู้อาตมาภาพนี้หมอกมัธยมต้นนะ ถ้าเปรียบกับคนแหมหลายๆ คนนะ ตี้เปิ้นมีความฮู้นักเหลืออาตมาภาพ ฉะนั้นก็ต้องมีก๋านฝึกฝนจ๋นมีความต่อเนื่อง เพื่อไปเป๋นผู้เชี่ยวชาญ เนี่ย มันต้องฝึกฝนอย่างต่อเนื่อง ถ้าบ่อั้นแล้วนี่ ถ้าละไว้นี่แย่ เหมือนภาษาอังกฤษเหมือนกั๋น บางคนนี่เฮียนประดับสุดยอด แล้วเมื่อนั้นเจ้าคุณพระวชิระภาวนาเปิ้นเก่ง เปิ้นอู้กับฝรั่งได้ 2 วันก่อนหาเปิ้นอู้กับมะม่วงอยู่ ถ้าจะได้กิ๋นยาละ แซวหลวงพ่อ อันเนี้ย ถ้าเฮาบ่ใจ๊มันก็ลืมนะ ของบ่กิ๋นฮู้เน่า ของบ่เล่ามันจั้งฮู้ลืม ต๋อนเฮียน โอ้ ฮู้หมด บ่ากองเฮียนจบมาได้สัก 4-5 ปี๋มีแล้ว คืนครูไปหมดแล้ว อาตมาภาพยังจ๋ำได้พ่อง จ๋ำบ่ได้พ่องนะ เนี่ย ขนาดไปปะ บางทีไปปะครูบาอาจ๋ารย์เก่าๆ เปิ้นก็ถามว่า โอ้ ต้าน สมัยเป๋นละอ่อนนี่นะ ต้านชอบอะหยังก่อ อาตมาภาพฮ้องมันจะเหมือนกาบเห่เรือ กาบเห่เรือ อ่ะ ต้านลองว่าได้สักหน้อยก่อ อาตมาก็เฮ่ เฮ่ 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 โอ้ แต่ก่อนมันเป๋นละอ่อนน่ะ มันม่วนอย่า เฮียนวิชาหมู่เนี่ย ดังนั้นก๋านตี้เฮาจะรักษาความรู้ได้เนี่ย เฮาก็ต้องมีก๋านฝึกฝน รู้แล้วก็ต้องรู้อีก แล้วก็ต้องรู้ยิ่งๆ ขึ้นไป หมั่นฝึกหมั่นทำ เหมือนกับเฮาต๋ำน้ำพริกอะ ต๋ำบ้อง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  เอาจ๋นพริกมันแตกกู้แก่นเมื่อก่อน มันถึงจะมีรสชาตินะก่อ ฉะนั้นสามอย่างเนี้ย อยากเก่งกาจให้ฉลาดคิด อยากมีมิตรก็ให้ดูที่ใจ อยากก้าวไกลให้ขยันทำงาน ถ้าหากว่าเอามาเชื่อมกับพระพุทธศาสนาเหรอ คืออะไร คืออิทธิบาทสี่ ศรัทธาญาติโยมตังหลาย ก็คืออิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา แล้วก็อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค อาตมาภาพจะอู้เรื่องนึ่งหื้อฟัง พระมโหสถชาดกเนาะ หรือว่ามหาอุมังคชาดก หลายๆ คนถ้าเป๋นมหาอุมังคชาดกนี้ไม่คุ้น แต่ว่ามโหสถชาดกนี่คุ้นกะ คุ้นแน่นอนถ้าแบบเป๋นจื้อมโหสถชาดกนี่นะ อาตมาภาพจะเล่าเรื่องพระมโหสถหื้อฟังในค่ำคืนนี้เนาะ เอาแบบกระชับกระชับเนาะ พระมโหสถเนี่ยมีก๋านถือกำเนิดเกิดขึ้นในกรุงมิถิลา แคว้นวิเทหะ มีไหนบ่ฮู้ ตังอินโดงอินเดียปู้นนะ มีพระราชานามว่าพระเจ้าวิเทหราช หมู่บ้านหมู่บ้านนึ่ง อ๋อ มีบ้านเศรษฐีหลังใหญ่ เศรษฐีเปิ้นมีเมีย เปิ้นมีเมีย เมียเปิ้นต๊อง เมียเศรษฐีเนี่ยนะ อ้อมเปาะอ้อมป๋อยอย่างดีอะเนาะ เพราะว่าเป๋นตระกูลเศรษฐีโล ทีนี้ ก่อนตี้เปิ้นจะหื้อกำเนิดเกิดบุตรเนี่ย เมียเปิ้นฝัน นี่เมียเปิ้นฝัน ว่ามีหมอยาคนนึ่ง ยื่นยาเม็ดมาหื้อ แล้วนางก็เอาใส่ปาก โดยบ่ฮู้ว่ายาเม็ดนั้นน่ะคือยาอะไรนะ แต่ก็นางก็ฮับมาใส่ปาก พอสะดุ้งตื่นขึ้นมา เอา เจ็บต๊องแล้ว โอ้ย จะเจ็บต๊องจะใดนี่ โอ้ย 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 เจ็บเหรอ โอ้ย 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 เจ็บนะ จะเกิดแล้ว เอา จะใดดี เศรษฐีก็ไปแหละ ไปฮ้องเอาอัน หมอตำแย แม่ตำยามาแหละ เมียตั๋วเก่าจะเกิด หมอตำแยก็มา แต่เศรษฐีก็ลุ้นอยู่ตังนอกนะ ได้สักบึดสักเมื่อเนี่ย เอ้า เศรษฐีก็ใจ๋ปอบ่ดี เอา จะใดนี่ อัน เอ้า ก็ยังว่า มันยังเมินแต่ว่า เอ้เนาะ เศรษฐีก็ปรารถนา ว่าขอหื้อลูกตั๋วเก่านั้นเนี่ย เกิดมาเนี่ย เกิดมาแล้วก็ขอหื้อมีสุขภาพตี้ดีเต๊อะ เอ้นะ มีสุขภาพตี้ดีเต๊อะเนี่ย พอละอ่อนเกิดมาเต้านั้นเอง ศรัทธาญาติโยมสาธุชนตังหลาย โอ้โห เศรษฐีโล่งโพ่ง เอา นางเป๋นหมอตำแยเนี่ย ก็ได้อุ้มลูกมา ท่านเศรษฐีเจ้าขา ท่านเศรษฐีเจ้าขา ว่าไงเลยแม่หมอตำแย ลูกข้าเป๋นอย่างไรเล่า ทำไมนานเหลือเกิน อุ้ย ท่านเศรษฐี ลูกของท่านเกิดมา ท่านได้ลูกชาย อ๋อ จริงหรือแม่หมอตำแย จริงเจ้าข้า แต่แปลกอยู่อย่างนึ่ง แปลกยังไงเล่า ท่านก็รีบบอกมาสิ ท่านเห็นนี่ไหมเจ้าข้า เปิดผ้าผ่อ ในมือของละอ่อนน้อยตี้เกิดมาเนี่ย มีก้อนสมุนไพรอยู่ก้อนนึ่ง ศรัทธาญาติโยมตังหลาย มีก้อนสมุนไพรอยู่ก้อนนึ่ง เหมือนดังกำฝันนะแต่ว่าเนาะ ท่านคิดว่าแปลกไหมล่ะเจ้าข้า เด็กเกิดใหม่ มีก้อนยาติดมาด้วย เออ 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 ใช่ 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 ข้าก็คิดว่าแปลกเหมือนกัน แต่ไม่เป็นไร ลูกของข้าเป๋นผู้มีบุญญาธิการแน่ๆ แล้วท่านเศรษฐีจะให้ชื่อว่าอย่างไรล่ะเจ้าข้า ข้าจะให้ชื่อของลูกของข้าว่า มโหสถ สด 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 ดอ นี่ มโหสถเนี่ย มันมาจากกำว่า มหา บวกกับโอสถ เมื่อเอามาสมาสกั๋นแล้วเนาะ เอามาผสมกั๋นแล้วเป๋นว่ามโหสถ แปลว่าละอ่อนตี้เกิดมาแล้วมียาอันวิเศษเนี่ย ยาของมโหสถนี่ จิป๋ายก้อย จิป๋ายเข็มนี่แก้ได้เกือบทุกโรคนะ นี่จะธรรมดา แล้วมโหสถเนี่ย เปิ้นก็มีก๋าน เปิ้นฮ้องว่าหยังอะ ใจ๊ปัญญามาตั้งแต่น้อย ใจ๊ปัญญามาตั้งแต่น้อย มีอยู่ครั้งนึ่ง มีคนเอาข้อพิพาทมาหื้อมโหสถเนี่ย แก้ไข โดยมีเจ้าของงัวกับโจ๋รลักงัว หมายความว่าโจ๋รไปลักงัว เจ้าของงัวตวยได้ โจ๋รก็กลัวว่าเขาจะฮู้เป๋นตั๋วเก่าว่าเป๋นโจ๋รลักงัว ก็เลยแสร้งว่าเป๋นเจ้าของงัวเหียเลย ท่านขโมยวัวของข้าพเจ้ามาทำไม ข้าขโมยของเจ้าไปที่ไหน เจ้านั่นแหละขโมยวัวของข้ามา นี่ ไอ้โจ๋รมันเสียงดังหน่อยเหรอ นี่มันวัวของข้าจริงๆ ข้าใจ๊ทุกวัน ไม่เชื่อก็ถามแม่อรวรรณดอนหยาดดูสิ ข้าก็ใจ๊ของข้าทุกวัน ไม่เชื่อก็ไปถามแม่ไหวพาพินีดูสิ เอาล่ะ คนก็เริ่มมามุงกั๋นละ ทีนี้เขาก็บอกว่า ขอหื้อมโหสถเป๋นคนแยกแยะเหรอ ว่าคนใดเป๋นเจ้าของงัว เดี๋ยวเนี้ย คนตังหลายก็ โอ้ อย่างใดอะ มโหสถก็บอกว่า หื้อคนนึ่งดึงหัวงัว คนนึ่งดึงหางงัว ไอ้ อ้โจ๋รนั้นมันใค่ได้ มันก็ดึงหัวงัวได้ติ๊กอะ เจ้าของบ่ใค่หื้อก็ดึงหางงัวก่ะ งัวมันเจ็บอย่า มันก็ฮ้อง งอ งอ แล้วน้ำต๋ามันไหล ศรัทธาญาติโยม เจ้าของงัวเอ็นดูงัวตั๋วเก่า สวะแหละ ข้าไม่เอาแล้วก็ได้ ข้าไม่เอาแล้ว อย่าดึงวัวเลย มโหสถก็บอกหื้อจาวบ้านยับไอ้คนตี้ดึงหัวงัวไว้ มาจับข้าทำไม ข้าเป๋นผู้ชนะ มโหสถก็บอกว่า ตามปกติแล้วเนี่ย คนตี้เป๋นเจ้าของสัตว์ย่อมรักสัตว์ตั๋วเอง แต่ว่าดึงจ๋นน้ำต๋างัวปอไหล เจ้าก็ยังดึงจะเอาเป๋นเอาต๋าย แต่ว่าเจ้าของงัวเนี่ย เปิ้นหันว่างัวตั๋วเก่าน้ำต๋าไหล แสดงว่ามันเจ็บ เปิ้นก็เลยมีความรักปรารถนา สวะ ยอมเสียงัวดีหรือหื้องัวเจ็บ โจ๋รนั้นก็ปั๊ดเต้า เข้าคอกเข้าขังไปปู๊นนะ โจ๋รนั้นนะ เข้าคอกเข้าขังไป แม้กระทั่งว่าพระราชาเนี่ย เปิ้นได้ส่ง เปิ้นฮ้องว่าส่งปริศนามา บอกว่าหื้อมโหสถเนี่ยเข้าเฝ้า แล้วมีไม้ต้นนึ่ง ยาวสักศอกป๋ายเนี่ย พระราชาถามว่า มโหสถ เจ้าแก้ได้ทุกอย่างจริงหรือ ขอเดชะพระอาญามิพ้นเกล้า ทุกอย่างพระพุทธเจ้าข้า งั้นก็ดี เจ้าดูสิว่าไม้นี้เนี่ย ตรงไหนเป๋นตรงปลาย และส่วนไหนเป๋นตรงโคน ไม้มันเต้าเดียวกั๋นเลย ศรัทธาญาติโยม โอ้ คนตังหลายนี้ผ่อบ่ออกนะ ไม้มันเต้าเดียวกั๋น หัวกับต๊ายก็เต้าเดียวกั๋นหมดอะ มโหสถเลยบอกว่า ขอเดชะพระอาญามิพ้นเกล้า ข้าพเจ้าขอน้ำหนึ่งกะละมังพระพุทธเจ้าข้า ได้ อำมาตย์ น้ำหนึ่งกะละมัง เอาน้ำมา มโหสถเปียไม้นั้นจุ่มลงน้ำ ศรัทธา ธรรมชาติของไม้เนี่ย ตรงโคนมันจะหนักกว่า ตรงโคนเนี่ย ไม้บ่ากองลงน้ำปุ๊บ โคนจ๋มลงไปทันทีเลย เป๋นคำตอบไปในตั๋ว พระราชายกนิ้วหื้อเลยอะ มันต้องได้ตอบอะ ไม้มันตอบไปในตั๋วแล้ว ดังนั้นเนี่ย มโหสถชาดกเนี่ยนะ หรือว่าพระมโหสถเนี่ย ท่านบ่ได้คาดเดา แต่ท่านสังเกต เปิ้นสังเกตสังกา แล้วก็เปิ้นได้ใจ๊ปัญญาของเปิ้นเนี่ย มาโดยตลอดตั้งแต่ละอ่อนมาแล้ว เปิ้นเลยบอกว่าคนมีปัญญาเนี่ยทำให้คิดเป็น คนมีเมตตาทำให้ครองคนเป็น คนที่มีความเพียรทำให้เป็นคนทำงานเป็น สิ่งต่างๆ เหล่าเนี้ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย เก่งด้วยปัญญา งามด้วยเมตตา ก้าวหน้าด้วยความเพียร ชีวิตย่อมเจริญทั้งงานและก็ทั้งคน ฉะนั้น เฮาต้านตังหลาย อาตมาภาพบอกมาตั้งแต่ต้นว่า ไม่มีใครเก่งมาจากต๊องป้อต๊องแม่ เฮาก็มาหาความเก่งเอาด้วยตั๋วของเราเอง เฉพาะเรื่องที่เรามีความเข้าใจ๋ มีความรัก มีความสนใจ๋ ซึ่งเป๋นข้อแรกในอิทธิบาทสี่ ใช่ไหมคุณโยมสุภัทรา ก็คือฉันทะ มีความพอใจ๋แล้ว เนี่ย เมื่อมีความพอใจ๋แล้ว เฮาก็ต้องมีความเพียรพยายาม นี่ แม้กระทั่งว่าใจ๋คนเนี่ยตี้จะมาจ้วยเหลือทำงานตวยเฮา เฮาจะไปทำงานตวยเขาเนี่ย มันต้องมีก๋านไว้วางใจ๋ทำงานตวยกั๋นได้ นี่ วิริยะมีความฝักใฝ่ ฉันทะ วิริยะ จิตตะ มีจิตเอาใจ๋ใส่ และวิมังสา โอ้ ต่อ ให้เรามั่นคงต่อสิ่งที่เราทำ แล้วเราจะมีความสำเร็จได้ อันนี้ฝากศรัทธาญาติโยมต้านสาธุชนกั๋นเอาไว้เนอะ ว่าสิ่งต่างๆ เหล่านี้ก็คือ อยากเก่งกาจให้ฉลาดคิด อยากมีมิตรให้ดูที่ใจ แล้วอยากก้าวไกลต้องขยันทำงาน แค่สามอย่างเองตี้อาตมาภาพอู้ในค่ำคืนนี้ บ่ฮู้จะตรงใผบ่ตรงใจ๋ใผก็บ่ฮู้เนาะ ก็บ่หันมีใผกดไลก์หื้ออาตมาภาพสักคนเหรอ อ๋อย น้ำต๋าจะไหลขึ้นหน้าผากละเด้อเนาะ อ้าว เวลาหมด หมดเวลาลงไปแล้ว ศรัทธาญาติโยม ต้านสาธุชนตังหลายเนาะ วันพรุ่งนี้ก็มาปะกับรายก๋านกั๋นแถมใหม่เนอะ ไท ถ้าหากอาตมาภาพบ่ติดก๋านเผี้ยววัดเผี้ยววาเนาะ บ่ติดก๋านเผี้ยววัดเผี้ยววา ชีวิตอาตมาภาพนี้รักวัดเหมือนบ้านเนาะ รักวัดเหมือนบ้าน รักศรัทธาเหมือนครอบครัว รักพระภิกษุสามเณรเหมือนลูกเหมือนหลาน ฉะนั้น อะไรก็ตามตี้อาตมาภาพทำได้ก็จะพยายามทำหื้อมันดีตี้สุดเต้าตี้จะดีได้ บางครั้งมันอาจจะแล้ว แล้วก็มันใก้เวลาจะออกรายก๋าน อาจจะบ่ได้ออกรายก๋าน ฉะนั้นก็ต้องขอหื้อศรัทธาญาติโยมติดต๋ามรายก๋านกั๋นไปเรื่อยๆ เนาะ ติดต๋ามรายก๋านกั๋นไปเรื่อยๆ อาตมาภาพก็จะพยายามมาออกทุกๆ วัน ถ้าไม่ติดภารกิจตี้ไหนเนาะ เอาละ สำหรับในวันนี้ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทุกๆ ท่าน 111 บุญรักษา